সূরা তওবা আছে, বার করি দেখইন যান। সূরা আনফাল বাদে সূরা তওবা নায় নি? সূরা তওবা। তো সূরা তওবার হেশর আয়াত কুরআন শরীফো লেখা আছে, "حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم"। বউত মুখে লড়ের, কউক্কা চাইন সাতবার। মাশাআল্লাহ, সবর তো জানা আছে। হ্যাঁ, ফজরর বাদে আপনে সাতবার পড়ইন যান, মন যে পরিমাণ ভাব রাখিয়া একিনর সাথে পড়িবা, অউ পরিমাণ লাভ অইবো। আমি যেদিন থাকি ইখান জানছি, আমি ইখানর লগ লইছি, লওয়ার বাদ থাকিয়া আমার আর পকেট থাকি পয়সা ফুরায় না। কেনে? আল্লায় ওয়াদা করছইন নবীর লগে, যদি حسبي الله لا إله، حسبي الله، আল্লাহ এনাফ, আল্লাহ যথেষ্ট। আল্লাহ যথেষ্ট কওয়ার বাদে আল্লায় কইন, "এ ফিরিস্তা অকল, হুনো চাই কিতা কয়?" বুলে, "আল্লাহ কর, তুমি বুলে যথেষ্ট।" বুলে, "তুমরা সাক্ষী থাকিও, আমার বন্দার আইজকুর দিনো যা লাগবো, সারা আমার দায়িত্বে তারে ব্যবস্থা করি দিমু।" চাইন নি আল্লার ব্যবস্থা? তে আপনে পড়িতে অইবো, "حسبي الله لا إله إلا هو عليه توكلت"। তাওয়াক্কালতু, আমি আল্লার উপরে ভরসা করলাম। কুন আল্লার উপরে? عرش العظيم, মহান আরশের অধিপতি যেইন, তান উপরে আমি কিতা করলাম? ভরসা কার উপরে অইতো? খবরদার, কুনু মানুষর উপরে কুনুদিন ভরসা করইন না যান। আমরার ভরসাটা কার উপরে? কুরআন শরীফ অইন্য জাগাত, "توكلت على الحي", এমন সত্তার উপরে ভরসা করো যার কুনু মউত নাই। তে আশা করি আয়াতটা আমরা হিকিলাইছি, নায় নি? ফজর বাদে যুদি আপনে ই আয়াত সাতবার পড়িলাইন, তে ই দিনর মাঝে আপনার যততা, বুলে, "আমি তো পড়লাম, আমার কামে আইছে না।" আমি কইমু বুলে, "আপনে পড়উক্কা চাই আমার সামনে, বউত ভুল দেখাইয়া দিলাইমু।" ই আয়াতর মাঝে অনেক ভুল করছইন। হাসবি আল্লাহ হে দিয়া কইতা, আপনে কইলে হাসবি আল্লাহ, অইছে নি? ফসাদি মশাওয়ান দিছইন, কামে আইছে না। 2 নম্বর কথা অইলো, আপনার পড়বার সময় কিতাবর মাঝে তফসিরো লেখরা, মুখ দিছইন আল্লায় উচ্চারণ করবার লাগি, হ্যাঁ, কান দিছইন, পঞ্চ ইন্দ্রিয় আমরারে দিছইন না নি আল্লায়, পাঁচটা ইন্দ্রিয় শক্তি উপলব্ধি করার। কানর কাম কিতা? তে মুখ দি যখন পড়িবা, নমাজর ভিতরেও যে সময় আপনে নমাজ পড়িবা একলা, মনফরিদ, একলা নমাজরে মনফরিদ কইন, একলা নমাজ পড়িবার সময় আপনে যা পড়িবা, আপনার কানে যুদি হুনইন না, তে নমাজ অইতো নায়। ফেকার কিতাবো লেখা আছে, মস্তনদ ফেকার যেকুনু কিতাব বার করি দেখলে পাইবা। আর মুফতি সাবে দেখছি অখন ইখানর উপরে খুব শক্ত করিয়া মাতিরা, বুলে, "নমাজ পড়িয়ার আমরা, কিন্তু নমাজে কামে কেনে আর না, কারণ নমাজো আমি কিতা পড়িয়ার আমার কানে কইতো পারে না।" হ্যাঁ, কিন্তু এমন বাটে পড়তা, আপনার ডাইন বাউ মুসল্লির কুনু ডিস্টার্ব, আপনে জুরে জুরে আরম্ভ করি দিলা পড়া, এখন যুদি ডাইনে বাউয়ে মুসল্লি থাকইন, তারার বেড়া লাগবা, বেড়া লাগবা না নি? তা অইলে কিলা পড়িতা? আপনার মনোযোগ থাকতো। অউ 1 নম্বর কাম অইলো মুখ দি পড়িতা, উচ্চারণ করতা। 2 নম্বর কাম অইলো কান দি হুনতা। আর 3 নম্বর কাম অইলো দিলর। দিল দিয়া বালা করি আপনে কান লাগাইয়া মনোযোগর সাথে আপনে মুখ দি পড়িতা। কউক্কা সুবহানাল্লাহ। তে অখন কয়টা অঙ্গ ব্যবহার করা অর? দিল দিয়া মনোযোগর সাথে কান দি হুনতা আর মুখ দি কইতা।